దర్శనంకి వెళ్ళిపోదాం పదండి. హలో ఎవ్రీవన్, గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు ఏ న్యూ బ్లాగ్. నా బైక్ సైడ్ హారతి వచ్చింది నిన్న. హారతి హాయ్. అండ్ ఇప్పుడు నేనైతే ఈరోజు నేను అరసవల్లి వెళ్తున్నాను. సూర్య భగవాన్ టెంపుల్ ఉంది కదా, సో దాన్ని దర్శించుకోవడానికి పొద్దున్నే ఎర్లీ మార్నింగ్ 5:30 ఆ టైం లేచి స్నానాలు అవన్నీ చేసేసి హుడ్డీ వేసుకున్నాను. ఎందుకంటే అటు నుంచి వచ్చేటప్పుడు ఎంత టైం పడుతుందో తెలియదు కదా, సో దానికోసం కొంచెం చలి అయినా సరే నేను తట్టుకోలేను. సో హుడ్డీ కంఫర్టబుల్ గా ఉంటుందని హుడ్డీ వేసుకున్నాను. పదండి టెంపుల్ దగ్గరికి వెళ్ళిపోదాం. ఎంతమంది ఉంటారో, తర్వాత దర్శనం జరుగుతుందో లేదో, ఎంత టైం పడుతుందో, అవన్నీ డీటెయిల్స్ అన్ని చూద్దాం. ఫైనల్ గా బస్ స్టేషన్ కి వచ్చాను. ఇప్పుడు టైం 10:30 అవుతుంది. సో ఇక్కడ నుంచి ఆటోకి మళ్ళీ అరసవల్లి వెళ్ళాలి. సో అదొక 30 మినిట్స్ అనుకుంటా. సో అరసవల్లి దగ్గరికి వెళ్ళేటప్పుడు 11 అయిపోతుంది. ఇంకా దర్శనం ఏమవుతుందో తెలియదు. ఆటోల కోసం అయితే చాలా దూరం వెళ్ళాలి, ఇక్కడెక్కడ ఖాళీ లేదు. సో ఒక 1500 మీటర్లు నడిచిన తర్వాత ఆటోలు అనేది వస్తాయి. సో ఈ ఆటోలో ఫైనల్ గా టెంపుల్ దగ్గరికి వచ్చాను. బ్యాక్ సైడ్ సూర్యనారాయణ స్వామి టెంపుల్ ఉంది, ఆ లోపలికి వెళ్దాం పదండి. గాయ శ్రీకాకుళం నుంచి వచ్చి అరసవల్లి టెంపుల్ దగ్గరికి వచ్చాను. గుళ్ళు తీసుకునే వాళ్ళు అటు సైడ్ గుళ్ళు తీసుకోవడానికి వెళ్తారు. అండ్ నేనైతే గుళ్ళని తీసుకోను, జస్ట్ దర్శనం కోసం వచ్చాను కాబట్టి ఇక్కడ కాళ్ళు చేతులు కడిగేసి దర్శనం అయితే చేస్తాను. దర్శనం అయ్యాక అటు సైడ్ ఉంది కదా, ఇదే భోజనాలు. దర్శనంకి వెళ్ళిపోదాం పదండి. గాయస్ నా బ్యాక్ సైడ్ అయితే పూజలు అవన్నీ చేస్తున్నారు మరి చెట్టుకి. గాయస్ ఇదే టెంపుల్, సూర్యనారాయణ టెంపుల్. సో ఈ వే అనమాట. ఈ వేలో 300 లైన్ క్యూ ఉంటది, అదైతే ఫ్రీ లైన్ క్యూ ఉంటది. అండ్ కొత్తగా ఇది పాకలాగా ముందలేశారు. ఎందుకనంటే ఈ నెల 25వ తారీఖున రథసప్తమి యాత్ర జరుగుతుంది. సో గాయస్ మీరు ఎవరు మిస్ అవ్వకూడదు. ఈ టెంపుల్ కి ఆపోజిట్ లోని ఇక్కడ పాక ఉంటది, ఇక్కడే భోజనాలు తర్వాత ప్రసాదాలు అవన్నీ ఇక్కడే ఇస్తారు. గాయస్ ఇప్పుడైతే దర్శనం అయిపోయింది, భోజనం కూడా అయిపోయింది. అండ్ టైం అయితే 2:30 అలాగవుతుంది. నేను ఇంటికి వెళ్ళిపోతున్నాను. చూడండి ఇక్కడ జాతర టైప్ అవుతుంది. సో రేపటి నుంచి జాతర స్టార్ట్ అనేసి వాళ్ళు అంటున్నారు. అండ్ ఇక్కడైతే ఫ్రీ లాకర్ ఉంటుంది. అదండి ఇంటికి వెళ్ళిపోదా. కొత్తపేటలో దిగిన తర్వాత చాలా సేపు నడిచాను. నడిచాక మరి ఆటోలు ఏం దొరకలేదు. ఒక 1/2 అవర్ వరకు నడిచాను. సో మా ఊర్లో వాళ్ళు వచ్చారు ఆటో తీసుకొని. కాకపోతే ఇక్కడ వెయిట్ చేయిస్తున్నారు. ఒక 1/2 అవర్ వెయిట్ చేయండి, వేరే సీట్లు ఉన్నాయి అనేసి అన్నారు. మరి తప్పదు, ఇక్కడ వెయిట్ చేయాలి. అసలు నా టైం ఏంటో నాకే అర్థం కావట్లేదు. ఇంత వరస్ట్ టైం నడుస్తుంది. మార్నింగ్ నుంచి జర్నీ చేస్తూనే ఉన్నా. ఒక బండి కాకపోతే ఒక బండి అయినా సరే అది తొందరగా తగ్గుతుంది అనుకున్నాను. చాలా టైం పట్టేటట్టు ఉంది. గాయస్ ఇప్పుడు టైం అయితే 8:30 అవుతుంది. నేను ఎర్లీ మార్నింగ్ 8:30కి బయలుదేరాను దర్శనం కోసం. సో అదంతా అయిన తర్వాత మళ్ళీ రిటర్న్ వచ్చేసరికి 8:30 అవుతుంది. ఇదిగో మా ఇంటికి వచ్చేసాను. అండ్ ఇప్పుడైతే నేను అన్నం తినేసి జస్ట్ నార్మల్ గా పడుకుని పోతాను. ఎందుకంటే బాడీ పెయిన్స్ కొంచెం ఉంది. మార్నింగ్ నుంచి ట్రావెల్ చేస్తూనే ఉన్నాను కదా, సో దానివల్ల బాడీ పెయిన్స్ వచ్చాయి. అండ్ ఇప్పుడు నాకు తెలిసిన విషయం ఏంటంటే ట్రావెలింగ్ ప్లానింగ్ చేయడంలోనూ నేను చాలా వీక్. సో నాలాగా మీరు కూడా వీక్ గా ఉండకండి, ఎగ్జాక్ట్ గా ప్లాన్ చేసుకుని వెళ్ళండి. అండ్ అరసవల్లి దర్శనం అయితే బాగా జరిగింది. లోపల కెమెరా ఎలో లేదు, అందుకోసం నేను తీయలేదు. సో నేను బ్లాగ్ అనేది క్లోజ్ చేస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్. బాయ్.